유튜브 내 이름 바꾸기 방법 유튜브 보시는 시청자님 댓글 작성 시 실명으로 보여서 불편하시다면 유튜브 활동 내 이름 닉네임 바꾸기 따라해보세요. 아주 쉬워요. 1번 유튜브 아이콘을 터치하셔요. 2번 휴대폰 위 오른쪽 프로필 아이콘을 터치하셔요. 3번 내 채널 글자를 터치해주세요. 4번 오른쪽 연필 모양 아이콘을 터치해주세요. 5번 유튜브에서 사용할 닉네임을 멋지게 작명하고 저장을 눌러주세요. 6번 유튜브에서 사용할 닉네임이 변경되었습니다. 채널 만들기를 터치하여 변경된 이름을 확인하세요. 잘하셨습니다. 유튜브 닉네임 이름 변경이 완성되었습니다. 수고하셨습니다. 구독, 좋아요, 알림 설정해주세요. 감사합니다.